నా భర్త బ్రతకడని, నా బ్రతుకు, నా సంతోషం, నా ఆనందం నేను చూసుకుంటూ ఆయన్ని వదిలేస్తే ఇప్పుడు నేను ఒళ్ళమ్ముకుంటూ చేస్తున్న తప్పు కన్నా భర్తని పట్టించుకొని భార్యగా ఇంకా పెద్ద తప్పు చేసిందని అవుతాను. అందుకే చివరి క్షణం వరకు నా భర్తకు బ్రతుకు మీద ఆశ కల్పించడం, ఆయన్ని సంతోషంగా ఉంచటం భార్యగా నా విధి. అది నా కర్తవ్యం. అనుకున్నాను, కానీ కిటికీలో నుంచి చూస్తే మీరెందుకో బాధపడుతున్నారనిపించింది. అందుకే ఓదారుతో వచ్చాను. వద్దంటే వెళ్ళిపోతాను. సారీ ఎందుకండి? నీ విషయంలో నేను చాలా తప్పులు చేశాను సుగుణ, చాలా తప్పులు చేశాను. ఏంటండి? భర్తగా నా బాధ్యత ఏంటో నాకు తెలిసొచ్చి. ఏమైందండి? ఆ రోజు నేను తాగి డ్రైవ్ చేయడం వల్లే కదా నీకు ఈ పరిస్థితి. తప్పు నేను చేసి నిన్ను వేలెత్తి చూపించాను. బాధపడకండి సుగుణ. నీ వెన్నుపూసకు దెబ్బ తగిలి నువ్వు మంచాన పడితే భర్తగా నీ వెంట ఉండాల్సిన నేను నీ నుంచి కేవలం
శారీరక సుఖం దొరకడం లేదన్న ఒకే ఒక్క కారణంతో నిన్ను ఆ గదిలో పడేసి పట్టించుకోకుండా బయట దొరికే సుఖాల కోసం పిచ్చి కుక్కలా తోగుకుంటూ తిరిగాను. ఛీ, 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 ఎంత నీచుడు. ఏమండి మీరు ఏడవకండి. మీరు ఏడిస్తే నాకు ఏడుపు వస్తుంది. సుగుణా, ఉదయం లేచింది మొదలుకొని రాత్రి పడుకునే వరకు కూడా నా పనులన్నీ నువ్వే చేసేదానివి. అయినా సరే నేను నిన్ను తిట్టేవాణ్ణి, నీపై అరిచేవాణ్ణి. నువ్వు దేనికి నొచ్చుకోకుండా ఒక్క చిరునవ్వుతో నీకు నువ్వు సమాధానం చెప్పుకొని మళ్ళీ నా పనులన్నీ చేసేదానివి. ఎందుకు? మీరు దేనికి ఇబ్బంది పడకూడదని, మీరెప్పుడు సంతోషంగా ఉండాలని. సుగుణా, నేను నిన్ను చాలా రకాలుగా కష్టపెట్టానే, ఏ విధంగానూ సంతోషపెట్టలేదే. అయినా సరే నువ్వు నన్ను వదలలేదు. కారణం? సముద్రంలోనూ సంసారంలోనూ ఆటుపోట్లనేవి సహజమండి. అలా అని సముద్రం నుంచి నీరు వేరవుతుందా? భర్త నుండి భార్య దూరం అయిపోతుందా? సుగుణా, భార్య అంటే తనువో మామూలు ఇల్లాలే, తనకంటూ ఏ ప్రత్యేకత ఉండదని అనుకునేవాడిని. కానీ ఇప్పుడు తెలిసింది సుగుణా, ఇప్పుడు తెలిసింది. భార్య అంటే ఓ బాధ్యత, భార్య అంటే ప్రతి ఇంట్లో ఉండే దేవత. దేవత భార్య అంటే ఎప్పుడూ ప్రత్యేకమే. కానీ అలాంటి భర్తలే సరిగ్గా పట్టించుకోవట్లేదు. పట్టించుకోవట్లేదు. సుగుణ, నన్ను క్షమిస్తావు కదూ? చేసిన తప్పు తెలుసుకొని పశ్చాత్తాపడిన వాళ్ళకి క్షమాపణ అవసరం లేదండి. సుగుణ, నువ్వు మళ్ళీ నడవాలి. ఎస్, నువ్వు మళ్ళీ నడవాలి. ఎలా? నేను నడిపిస్తాను సుగుణ, నేను నడిపిస్తాను. సుగుణ, నీకు నేనున్నాను. ఎస్, నీకు నేనున్నాను సుగుణ, నీకు నేనున్నాను. నేనున్నాను.